เอามาแต่รถเสียหลัก โอ้ย พี่น้องเอ้ย ล่าสุดได้ขี่นำพ่อน้องเมย โศกรถหัก สบายดีพี่น้อง มันหลายคน แล้วรถ ทางเป็นคุ้มพี่น้องเอ้ย ไปตกคุ้มอยู่ในทางสิฮอดแล้วนะ ไปสิฮอดแล้วพี่น้อง สิฮอดบ่อตึกแฮแล้ว ปะรถอันโศกหัก ไปบ่ได้ มันหนัก หักมันหักเบิดสอง หักมันหักเบิดสองโศกนะ โอ้ย จังหวะมาพากันไปอันแปลงรถอีกพี่น้องนะ สร้างอีก ยังอีกโน่นหนึ่ง โอ้โห นี่อีกไกลเติบ เดี๋ยวก็มาสิฮอดเลย มาประมาณหนึ่ง สิฮอดหัวนี่แหละ กิโลหนึ่งแหละพี่น้อง เออ โอ้ย เงินก็บ่ได้ถือ เงินก็บ่ได้ถือมา สิไปเซ็นเขาไว้ เขาสิให้เซ็นบ่นี่ เอาหมอจ่อยแล้วไปจำไว้ เออ แม่นก่อน ยืน อยู่ถ่า หมอจ่อย เออ เฝ้ารถถ่า สิเมือเอาเงินแล้วก็สิมาจ่าย โอ้ย แม่นมันซ้อ จากไอ้เนี่ย จากนักท่องเที่ยวกลายเป็นผู้ประสบภัย ชีวิตมันต้องมีสีสัน สีสันแบบนี้ก็บ่ไหวเด้ บ่ไหวเด้อนี่ เห็นว่าก็ให้ค่าเมือซะ ว้าว เขาได้ก็จะเป็นโอ้ย อันนี้นะมา มันสิฮอดแหละแม่ ยังน้อยเดียวหนึ่ง สิฮอดบ่อนตึกแฮแหละ ไปตกคุ้มบ่อนเลิกๆน่ะ ปั๊กเลยแน่ ลงนะแม่ บ่ไปแน่ โศกก็ว่าหักเบิดสอง โอ้ย มันมีแต่บักเถิก หนักไข่ หนัก หนัก หนักไข่ มีแต่พวกน้ำหนัก 50-60 โล ปกติน่ะสิเอารถจักรมาอีกคันหนึ่งพี่น้อง พ่อน้องเมยเราก็คิดอยู่ว่าสิเอารถจักรมาอีกคันหนึ่ง บ่ให้รถมันหนักอันนี้ ก็เออ มันบ่เป็นหยังดอก เออ มาเป็นอันนี้ มันคิดไว้แหละแม่นโลดเนาะ นี่เป็นลางสังหรณ์ แม่น เฮาก็คิดอยู่ได้ เฮาอะ ย่านอยู่เด้ ย่านยางหัวเด้อ ย่าน ตก ตกเนี่ย ตกเนี่ย บ่แล้ว เพราะว่าเป็นอันนี้คิดไว้ ทางด้านนี้ก็บ่เป็นหยังเนาะ เขาเป็นน้องเฮา พี่น้อง เซ็นไว้ก็ได้ ไอ้ดอกพ่อเฒ่าซีเรารู้จักคนหลายพี่น้อง เรามาขายกะแลมตลอด หากมีอยู่เงินในบัญชีพอได้จ่ายอยู่ แต่ว่าถ้าแนวเขาเจ้ามี QR รถซาเล้งขวม ว่าแต่เลย โอ้ย มันน่ะ มึงเมาบ่ได้เนี่ย เมาอีกแล้ว มึงนั่งมันหนักเนาะ ผู้ขี่นั่นเมา ผู้ขับบ่ได้เมา ผัดปี้ ผู้ขี่เมา ผู้ขับบ่ได้เมา มันรถขวม บ่ได้เลย ก็ไปนั่งอยู่สุด ผู้ไปจับเหล็กกันนะ มันรถมันเอ็นไปทางหน้า พอพากันมาก่อนอยู่ทางพีเบิด มันละโงยลงนี่เนี่ยพุ่นน่ะ เอ๊ะ นั่นนี่เด้ ซิมอนมันไปโดดรถอยู่บ้านนี่ เออ พ่อกับซิมอนฟอดไซกับสามคนกันแน่นั่นแล้ว หัวสักรถซาเล้งงุ้มคอ ลง บ่เคยพ่อนั่นจักเทื่อ เคยอยู่รถซาเล้งมันหนักแล้วมันโงยนะ แบบนี้ก็โงย รถขี่ไปซื่อเลยเหยียบเบรก เหยียบเบรกพัดหัวซะ คนมันเอียงไปนำ เออ คนมันหนักเลย น้ำหนักมันไปหน้า มันก็ยกล้อหลังเลย บ่เป็นตาขี่พี่น้อง ก็จะนี่แบบขี่หลายคนนะนี่ บ่เป็นตาขี่เนาะ หนักโพด รถจะสุกครับ โต 2 กิโลพอได้นี่ประมาณ กำลังยังอีก 500 เมตร ได้อยู่อยู่ คัดไปอยู่ เออ คัดไว้อยู่ปะ โอ้ย ซาเล้งโศกหักพี่น้องเอ้ย ซอยข่อยแหน่นี่ มาเอาโศกมาใส่ข่อยนี่ บัดสิมาหัก มาหักหนักคนนะ ก็ว่าเอาสุด ว่ามัน ขำมาบ่ มันเป็นลาง โอ้ย มันสิไปขำได้ปะ ไปไป หาเห็ดไร ไม้แต่สองนิ้วนี่ เอ้า เขาว่าเพราะมันเป็น โอ้ย เพราะมันคือ แต่ขนาดโศกบักใหญ่มันยังหักเหล็ก ไปไป เบิด เราเปลี่ยนโศกให้ใหม่เลยพี่น้อง 380 บาท ใครแต่บอยถือเงินมา พอดี ขอละ 400 ขอละ 380 บาท โอ้ คนลาวเขาก็ยังมีคนใจดีหลายได้พี่น้อง แม่น ผู้ประสบภัย โอ้ บ่ได้ บ่ได้ เดี๋ยวสิขึ้นไปซื้ออันแนวติดแผลก่อน ไปจะฮอดโถ้ยเลยไหน ไปสิฮอดเลย เสียงห้องสวดขึ้นซกหัก อันนี้ไปแล้วป้าเขาก็เตรียมนะ ตีนบ้านมันจะมาเยอะไปซื้อ นี่ อ๋อ ถูก เออ มันป้าเขาก็เตรียมไปข้างหน้า มันคน โอ้ ผู้คนขี่หลายคน มันเบรก มันเอ็ดมาหน้า มันยกล้อหลังแล้ว มันเอ็ดมาเนี่ยนี่ เอ็ดเถิบ คุ้มเลยนะ นั่งนั่งนั่ง ให้อยู่ข้างเขาซุปเขาเล็ก ไอ้แม่ว่านั่งอยู่กลางนี่มีฮะ ฮะ อย่าสินี่ อย่าสินี่บ้า ให้เหรอ ซื้อเด้ ไปลงน้ำนี่แห่งติ๊ก เดี๋ยวไปซื้อในที่แพง จากอันผู้สินักท่องเที่ยวเป็นผู้ประสบภัย ใครแต่ช่างเราอยู่ มีน้ำใส่รถตีนลังนะบัด สิเปลี่ยนใหม่เบิดนะ สเตอร์ก็สิเปลี่ยนบัดเศร้า เติมยังไงนะอยู่บัดสิเปลี่ยน งานแจ้งหมด โอ้ ตาหน้า แห้งเลย บีบคุ้มกัน มันสุดครับ เกือบได้เซ็น ว่าสิได้เซ็นละไว้พี่น้อง ใครแต่ว่ามัน ถือเงินมาบ่มีเงิน 380 บาท ขอเรา ซก 400 บาท อันนี้สิไปจอดสิคอนตีบ่นี่นะ ไปสิฮอด สิฮอด บ่ฮอด โอ้ย ซกมันเป็นอลูมิเนียมเนาะ เฉพาะมันจะหัก มันหนักแล้วมันหัก ไปตกคุมปักประเดียว เรียบร้อยพี่น้อง นั่นเราผู้นั้นตัดโซ่ โอ้ยเนาะ ข่อยว่า ไปพี่น้อง บัดนี้ ไปบอกโก้ครับ สรุปก็คือซ่อมรถแล้วนะพี่น้อง เบิดประมาณ 400 เนาะ 420 บ่ ตัดโซ่มา บอยน่ะถือเงินมา ถือเงินมา 500 พี่น้อง เติมน้ำมันรถจักร แล้วก็ซื้อนั่นซื้อนี่ ให้แต่ถือเงินมา 500 มันรถยากพี่น้องเอ้ย ขี่ซาเล้งเวลามันเป็นนั่นเป็นนี่มา ลงสิฮอดห้วยแล้ว เฮาเหลือน้อยเดียวก็ฮอดห้วยแล้ว ไปตกคุม ตกคุมมันสูงฮักหนัก เมื่อยแล้วนะเนี่ย เอาหน่อยเดียวนึกว่าเจ้านี่ว่าสิห่างท้องไปไกลแลนด์อยู่อ่ะ พอดีกายมาเมื่อกี้เห็นช่างเฮ็ดเฮือนอยู่นี่พี่น้องนี่ นี่ทางข้าง ช่างเฮ็ดเฮือนบอยนี่ เอาเบาเท้า ช่างเท้า ไปไป กินข้าวหัว ข้าวของ ไปไป เดี๋ยวเดี๋ยวเดี๋ยว เลี้ยวขึ้นนี่ เกียร์หนึ่ง เกียร์หนึ่งเฮ้ย พ่อทีมงานช่างเท้าพี่น้อง เพิ่นมาเฮ็ดเฮือนอยู่ในบ้านนาพองนี่ บ้านใกล้บ้านซุเพิ่น แน่มึงอยู่คือมาเฮ็ดแล่นบัวแล่นหยังนี่ล่ะ แม่นบ่ อะไรก็บอกค่าใหญ่ตัวต้องแอด ได้โชคใหม่เลยรถข่อย ได้โชคใหม่พี่น้อง โอ้ย อย่ามาพาแหกโค้งนะเว้ย บ่ได้อยากเจ็บตื่มเด้ ไปสืบไปเลย แม่มึงหลดมึงล่างเลยเด้อเฮ้ย เอาทางตรง เอาทางโค้งเด้ เขาก็มาตรงกันอยู่ ว้าว มันคนละตรง เจอคุ้มแห่งความทรงจำอยู่เลย มาปะแล้วก็ขี่รถขี่ โอ้ย ทางไปกับพี่น้องมึงนี่ รถข้า ถอย ไปได้อยู่บ่ บ่ได้ดอก บ่ล้ม ถ้าพ่อล้มแต่คนย่างเนาะ เอาไปใช้ โง่ขึ้น ลง มองได้มองสิลง ลงพี่บ่ เออ นี่เอาลงไปทางนี้ ถอยขึ้น ถอยขึ้น โอ้ยเนาะ มันผู้ประสบภัยของแท้เด้อนี่พ่อเฒ่า ซุมเฮาน่ะมื้อนี่มันเป็นแนวใดเดี๋ยวนี้ คือว่ากว้างอยู่ มันเข้ามาเพราะว่า เกเรอยู่บ่ ไปบ่ได้ ใครอยู่คอยได้ ผู้ประสบภัย พาทีมงานคนงานดำนามาหันขี่รถเล่น มันรอหลินดอกอันนี้ แล้วแม่ไปจอดอยู่บ้าน แถวนี้ก็เจ้าเฮ็ดนาหว่านพี่น้อง เจ้าเฮ็ดนาหว่านเบิดแล้วเนาะ แล้วก็ต้นทุนสูง เฮ็ดนาดำบ่ไหวพี่น้อง แต่ว่าซุมื้อนี้ราคาข้าวมันก็บ่ได้แพงหั้นนะ หลายคนก็เลือกใช้วิธีหว่านเนาะ บางคนก็หยอด เพราะว่าคันจ้างคนงานมันก็ดำนา มันก็เบิดเงินหลายพี่น้อง ทั้งค่าโลกา ค่าดำนาเนาะ หลายอย่างพี่น้อง เขาเจ้าก็เลยเลือกหว่านเนาะ พอแต่ได้กินจังซี้แหละ เฮ็ดนาพอได้กินข้าว บางคนเขาก็เฮ็ดขายจังซี้ เพราะว่าราคาข้าวมันก็ 8 บาท 9 บาทหนึ่งเด้ โลหนึ่ง ถืกกว่าราคาฮำอีกพี่น้อง ฮำนะโล 8 บาท 9 บาท ฮอดแล้วห้วย โอ้ มาสิฮอดแล้วก็รถซกหัก แถมเจ็บตื่มอีก ฮอดแล้ว พามากินข้าวห้วยเนาะ ที่จริงก็คลองก็ติดกันเนี่ย พี่น้อง ลงไปใกล้ๆ แต่ว่าเฮามาตึกแฮอยู่ห้วยนะ เพราะว่าน้ำมันแย่ห้วย ฝนตกหนัก น้ำคลองมันบ่มีแก่งตึกแล้ว น้ำมันหลาย พี่น้อง เอ สี่ห้าด่าง ลงไปห้วยเนาะ ตอนแรกนะเขาลงไปห้วยพุ่นพี่น้อง ง่ายเนาะ กลางได้ปุ๊บ กลางเอากอไผ่นี่ มันลึกอยู่กลางได้อยู่ นั่น เอาแล้ว ใส่ ใส่ เอา นี่ มาแล้วเว้ย อย่าเซ ปลาจนเท่ ตัวใหญ่แฮง นี่ กลางเลยพี่ นี่กลางไปทางนี้ กลางเลยก็บ่มากินข้าวจะมาหือเหรอ หลายก็บ่มี เป็นเงี่ยงสองอันเด้อ เอากลางเลยไม่มอง เอามากลางซะหน่อยลิ โทษดีกว่า ข้าวซอย กลางบ่ได้กินเลย นี่ มาแล้ว มาแล้ว สองสอง เอ้อ คือสิได้ต้มน้ำละลาย ซดน้ำอยู่ดอกแค่นั้น น้ำจะครึ่งหม้อ นี่จานอยู่นี่กะลัน โอ้ ปลาตอง บ่อนน้ำยู้ สองตัวแล้วพี่น้อง ปรากฏบ่อนน้ำยู้พุ่นเนาะ ทิ่มปุ่มเนาะ ปรากฏ โอ้ เอามาตึกอยู่ห้วยพี่น้อง เพราะว่าน้ำคลองมันหลายเลยเนาะ มันแหย่เข้ามาพี้แล้ว ก็เลยมันตึกอยู่บ่ได้อยู่คลองเนาะ ก็เลย โอ้ย ไปคลองได้มันก็คักโพดแล้วยาม คันไปคลองได้นี่สิได้ปลา ซ้ำกัน แต่มันไปตึกบ่ได้เนาะ น้ำมันท่วมแก้งมันเฮาตึกเลยพี่น้อง น้ำเขาเจ้า นี่ เฮ้ย ได้แกงแล้ว ได้แกงแล้วพี่น้อง ได้แกงแล้ว โอ้ย นี่ตัวหนึ่ง ปลายังกดมา แม่มันเข่าหำกูหรอบ่ เอ้ย ใส่ถุงไงเนี่ยนะ นี่แหละ แก้มเรา ตัวหนึ่ง เอาออกเลยไปใส่ เอาออกแล้ว โอ้ย เอามันบ่เอาเอ้ย เฮ้ย บังเนี่ยมันเดี๋ยวเว้ย มันขึ้นเหนียวแต่ เอา เอา ป้อนลูกขวดเหล้าได้กูใส่ เอ้ย สรุปตึกแฮกะได้บ่หลายพี่น้อง มายามมองบัดนี้ ไล่ปลาลงมา มาเบิ่ง มาเบิ่ง รอลุ้น เอ้ย อย่าเป็นน้ำมันเนาะ เด้ เบิ่งที่หมอกๆแมกๆอยู่ ปลาขาวบ่ ปลาหยัง นี่ยูนิคอร์นบ่ พอได้ปลากินอยู่ดอกพี่น้องเอ้ย หอยก็พอน้องเมย์เก็บ โอ้ย หอยแล้วมันจ้ำหอยพี่น้อง มันบ่มีปลากิน เออ บัดมื้อพาบ่อเตามาปะได้บ่หลาย พาทีมงานมา อันนี้ถือว่าเป็นครั้งแรกของปีเด้อพี่น้องที่เฮามาตึกแฮอยู่ห้วยเนาะ เพราะว่ารอบก่อนเฮาลงคลอง เพราะว่าตอนนั้นน่ะฝนบ่ได้ตก มันบ่มีน้ำเนาะ อยู่คลองมันติดแก้ง แต่ว่าน้ำมันหลาย น้ำมันแหย่ห้วยก็เลยได้มาตึกแฮอยู่ห้วยบัดนี้ ราคาได้ห้าโตจำได้ โอเคอยู่ พอได้จับ โอ้ ทีมงานเฮ็ด มาเบิ่ง หื้อมองพี่น้อง หื้อมองแล้ว เราจะไปกินข้าวแล้ว จะกลับบ้าน ป้าดเด้ นี่ปลาตัวหนึ่ง โอ้ย สลามว่าแม่นอิหยัง โอ้ ปลา ปลาถึกตัวเดียว ปลาถึกตัวเดียว แต่สลามนี่บ่อึด โอ้ย ตัวนี้ก็ใหญ่ พออยากถิ่มมอง ใส่บ่อยากถิ่มเลย มึงเถอะ บนนอกตัวนี้ มีปลาตัวเดียวพี่น้อง คันมึงสิดึงน่ะ บ่ต้องดึงกะยา หามถิ่มโลดมองนะ ปะไว้นี่แหละ ยามอยากกินจั่งมายาม เฮาก็สิมา อันนี้อยู่นี่พี่น้องเนาะ กินข้าวอยู่ข้างห้วย มาเบิ่งปลาของเฮาจ้าพี่น้อง ใส่อาหารเฮา เก็บใส่หม้อดูครับปลานี่ มีอะไรบ้าง หม้อนี่หั่นผมบ่เอามา โอ้ย ยังกินหมากหอย ยังบ่นี่ หมากหอยนั่นลวก มาเบิ่งปลา ใส่นี่แหละ เออ ใส่หม้อ เออ ไปซอย ไปเฮ็ดแกง ปลากด อันนี้ปลาเนี่ย ปลาน้อย อ้าว กระโดนพ่อ นี่ถุงหนึ่ง เอาจัดการต่อ จัดการ ได้ฮอดกบได้นี่ เล่กบก็ได้ ตึกแฮได้กบห้วยเนาะ ก็ โอ้ย ไปซะ ยกมาใส่ปลานะ มาหอยก็ออกได้บ่ หอยน่ะลวกเด้อ ต้มได้หอยน่ะ ต้มมาแกงมาคั่นหมากนาวครับ นี่ปลาของเฮาเนาะ คือว่าได้หลายอยู่เด้ ได้กินอยู่ เสียดายเด้ หม้อน้อย ต้มหอยนี่เลือกแต่หัวใหญ่มาต้ม คั่นหมากนาว ปลากด จะลายปลากดพี่น้อง โอ้ย ปลาปาก ปลาขาว คักๆ ได้ก้อยอยู่ โอ้ ก้อยได้เชย ก้อย ก้อย ปลากดกับแกง ปลากดกับแกงกิน แม่น ปลากด กบกับปิ้งชุดน้ำ นี่เด้ นะ แม่นอยู่ ปิ้งกับเพื่อสิเห็นตัวหนึ่งก็ยังไปถิ่มมาคนใส่ เห็นสองเนี่ยมันจับเฮาตัวหนึ่ง นี่ ว้าย ใส่ไข่ต้มปิ้งน้ำติ น้ำฮ้อนขูดๆ อันนี้หอย หอยกับกี่พี่น้อง นี่ หอยกับกี่นี่ บักใหญ่เอาไว้นี่ อย่ามันเต็มนี้ ประมาณนี้เนาะ เดี๋ยวสิกินปลา กินเฮ็ดอาหารอยู่นี่พี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศส่ำนี้เด้อพี่น้อง ฝากเบิ่งคลิป ฝากเป็นกำลังใจหน่อยเด้อเนาะ ไปแล้ว สบายดี ทีมงานก็พอได้กินอยู่พี่น้องมื้อนี้เนาะ ประมาณนี้ ผักสองดาว ผักสองเดือน